চুরির 12 ঘন্টার মধ্যেই উদ্ধার হলো সোনার গহনা ও টাকা। আলিপুরদুয়ার জেলা পুলিশের বড় সাফল্য। রবিবার আলিপুরদুয়ার প্যারেড গ্রাউন্ডে অনুষ্ঠিত অনুকূল ঠাকুরের প্রাচীচেতা উৎসবে ঘটে একাধিক ছিনতাইয়ের ঘটনা। সেই ছিনতাইয়ে যুক্ত থাকা এক মহিলা গ্যাংকে 12 ঘন্টার মধ্যেই গ্রেপ্তার করল আলিপুরদুয়ার জেলা পুলিশ। সেই গ্যাংয়ে ছিল 14 জন মহিলা এবং 4 জন পুরুষ। গ্যাংয়ের প্রত্যেকেরই বাড়ি চন্দননগর কমিশনারেটের অন্তর্গত ব্যান্ডেলে। দুটি বিলাসবহুল গাড়ি করে এই দলটি এসেছিল আলিপুরদুয়ারে। এদের কাছ থেকে দুটি সোনার হার এবং 1 লক্ষ টাকা উদ্ধার করেছে পুলিশ। পুলিশের প্রাথমিক তদন্তে উঠে এসেছে এই দলটি বিভিন্ন সাংস্কৃতিক এবং ধার্মিক অনুষ্ঠানগুলিকে টার্গেট করে ভিড়ের মাঝে ঢুকে গায়েব করে দিত পরনে থাকা সোনার জিনিস। सोना और सोना के जो ज्वेलरी आइटम होते हैं इन लोगों का चिंताई करने के लिए वहाँ पे आए हुए हैं। तो जैसे खबर मिला हम लोगों की पूरी पुलिस की मैट्रिक हुई, हमारे अलीपुरदुआर जिला के एसपी सर के नेतृत्व में हम लोगों का पूरा टीम जन को पकड़ लिया। टीम जन को पकड़ने के बाद हम लोग को पता भी चला कि ये सिर्फ टीम जनों की टीम नहीं, यहाँ पे एखाने बड़ा मेला था, तो मेले में आके वहाँ पे चिंताई करने का इन लोगों का प्लान था। तो बाकी जो 14 लोग थे, 15 लोग हैं, 15 लोगों को भी हम लोग गिरफ्तार कर पाए।